বেঈমান অলে জানে, হদ্দে মুসলমান অলরে ডাইরেক্ট যদি কোরআন ন ফইত্তো মানা গরি, মুসলমান অলরে যদি ডাইরেক্ট নামাজ ন ফরিবেল্লা হোয়া যায়, আঁরা বেনওয়াজির ফিডা হাইয়ুম, আন্দোলনর মুখত ফরি দেশ ছাড়ি যাইতে বাইধ্য অই যাগই ফরিবো। এতাল্লা এক্কান হাম গরি, ডাইরেক্ট মানা ন গরিগম, ইনডাইরেক্ট মানা গরি। ইনডাইরেক্ট কেন গরি? যোগাযোগ ব্যবস্থা সহজের নাম দি মুসলমান যুবক যুবতী, ফোয়া বুড়া, বেগ্গুনর হাতে হাতে মোবাইল, যেঁত্তে touch mobile I যাইবো, ইন্টারনেট ঢুকাইয়েরে যেঁত্তে নাকি ফেসবুকত ঢুকিবো, ইউটিউবত ঢুকিবো, বিভিন্ন উলঙ্গপনা, বেহায়াপনা ইনত যেঁত্তে লাগি যাইবো, এক্কানর ফর এক্কান বেগ্গিন যেঁত্তে আত থাকিবো, ইন চাইতে চাইতে রাইতর 2টা বাজিবো, আর জিন্দেগিত যুবক ইবায় ফজরর নামাজ ফরিত ফাইত্তো ন। ইবা কি? ইবা উগ্গুয়া নেট। নেট মানে জাল। কিয়র জাল? মুসলমানরে কোরআন শূন্য গরিবার জাল। কিয়র জাল? মুসলমানর মসজিদ হালি গরিবার জাল। আর কিছুর জাল ন। এতল্লাই বেঈমান কাফের অলে চিন্তা গরেদ্দে, এই মুসলমান জাতি ইবারে দুইয়ান জিনিসত্তুন যদি দূরে সরাইত ফারি, আঁরা সফল। এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে কোরআনওয়ালা উলামায়ে কেরাম। এক্কান অইয়্যে দে কি? কোরআন, আর এক্কান কোরআনওয়ালা উলামায়ে কেরাম। এতল্লা অনে চাইয়ন না, যেদিক্কিন অনলাইনত আলেম বিদ্বেষী লেহালেহি আছে, ইন শেয়ার অয় দে বেশি। হতা বুঝাই ন জানি। যেই লেহালেহির মাধ্যমে টুপিওয়ালা, দাড়িওয়ালা দাগি অই যাগই, সুশীল সমাজ বেশি প্রচার গরে দে জিনিস। অথচ একজন খ্রিস্টান ফাদরি, কি ধরি? ফাদর মানে ঠেং ধরন ন, খ্রিস্টান অলর ধর্মীয় নেতা, ফাদ্রি। ইবারে সহজে হইলে ফাদরি হয় দেরি। এই একজন খ্রিস্টান ফাদ্রি, ইবায় এক্কান অপকর্মত লিপ্ত অইয়্যে, এক্কান বেগুয়াইশ্যা হাম গরি দেরি। ইয়ান আরেকজনে, অইন্য ভিন্ন ধর্মীর একজনে ভিডিও গরি গিয়ে, এক্কান ভিডিও ক্লিপ, মাত্র বলে 1 মিনিট 24 সেকেন্ডর এক্কান ভিডিও ক্লিপ। এই ভিডিও ক্লিপ ইয়ানর মইধ্যে অপরাধী অইয়্যে দে হন? খ্রিস্টান অলর ধর্মীয় নেতা। এই 1 minute 24 seconder video clip ইয়ান তৎকালীন খ্রিস্টান অলে কুটি কুটি টিঁয়া দি কিনি লইয়্যে, এরফরও অনলাইনত প্রকাশ গইত্যো ন দে। কিয়া ন দে? ধর্মর স্বার্থে ইয়ান প্রকাশ অইলে আঁর ধর্মর উঅর আঘাত আইবো। এতল্লা আঁরার ধর্মীয় দায়িত্ব অইয়্যে দে, আঁরার ধর্মীয় গুরু ইবা মানুষ হিসাবে ভুল অইয়্যে এরি, ইয়ান আঁরা যেন প্রকাশ ন অয়। যেদুক্কুন টিঁয়া লাগে, এদুক্কুন টিঁয়া দি কিনিয়েরে ওই ফাদরি ইবার দুষ ইয়ানরে গোপন গরি গিয়ে। আর আঁরার বর্তমান যুবক অলে, আঁরার বর্তমান মুসলমান অলে নিজর টিঁয়া দি এমবি ভরি এক আলেম অপর আলেমর, এক দল আরেক দলর, এক গুষ্টি আরেক গুষ্টির নিজর টিঁয়া দিয়েরে দুষ ইন ফেসবুকত প্রচার গরি। যে ব্যক্তি কোরআন ফইল্লো, কোরআনর হাফেজ অইলো, কোরআনর আলেম অইলো, শুধু ঠডি নডি হাফেজ অইলে ন অইবো। وعمل بما فيه, আমলদার হাফেজ অওয়া ফরিবো, আমলদার আলেম অওয়া ফরিবো। শুধু তুতা ফাকির মতো শব্দ মুখস্থ গইল্লে ন অইবো। দীর্ঘ 12-14 বছর সাধনা গরি কোরআনর হন আয়তে আল্লায় আঁরে কি নির্দেশ দিয়ে ইয়ান সহ যারা জানিবো, শুধু জানিবো দে নয়, জাননর সাথে সাথে মানিবো। ও মাইক লারর কা? আওয়াজ আরো হমাই দে। বারে দিন হুনা ন ফরিবো, এডে আইয়েরে ন হুনের দিন, বারে হত্তু হুনের দিন। ন লারি গিয়ো। আধা ঘন্টা টাইম ওয়াজ গরি দিয়া না, তাত 40 মিনিট মাইক লাইল্লে কেন? উগ্গুয়া অইয়্যে দে হাফেজ, আর উগ্গুয়া আমলদার হাফেজ। বেশ কম আছে। হাদিস শরীফত আছে দে শুধু হাফেজ ন, বউত মাইনষে মনে গরে দে হত উগ্গুয়া হাফেজ অইলে আত ফিসেন টানে। এতল্লা ফুয়া উগ্গুয়া হেফজহানাত ভর্তি গরাই দি, বাফে আর নোয়াজ দোয়া ন ফরে, এগজা সুদ হায়, ঘুষ হায়, থানার দালালি গরে। তুই এদিন গরদ্দে আল্লায় দুজগত দিলে, হদ্দে ফোয়া উগ্গা হাফেজ ন নে, ন টানিবো নে, হইক্কে টানে ঠার ফাইবা নে? নাকি টানি দুজগত লই যারগই হোয়া যায় নে? মানুষ উগ্গা নুয়া বলে ফীর সাবত্তু বাইয়াত অইয়ে দে। ফীর সাবে হইয়ে দে, এদিন নোয়াজ দোয়া ন লাইবো। আঁই তোরে ফার গরাই ফেলাইয়ুম। এইল্লা নাই নে? আঁধার ঘরে বাত্তি জ্বলে, বায়ু বাতাসে নিবে না। বাবা তোমায় পাইয়া গেলে নামাজ রোজা লাগে না। সবক শিখাই দিয়ে দে কি? কিচ্ছু ন গরিস। ফুরা জিন্দেগিত, ফুরা 365 দিনত 64 দিন সুদ খাইলেও হাগই, ঘুষ খাইলেও হাগই, মদ খাইলেও হাগই, গাঁজা খাইলেও হাগই, যেদিক্কিন গরিবি গরগই, কিচ্ছু গরা ন ফরিবো। শুধু এক্কান দিন টেরাকত উডি মিছিল গইল্লে বেহেস্ত ওয়াজিব। ইন্দি যাবি দে, ইন্দি যাবি দে, মো। এত সহজ নাকি? এত সহজ ন। ফীর সাবে হদ্দে আঁত্তু বাইয়াত অইলে তোত্তু আর নোয়াজ দোয়া ন লাইবো, আঁই তোরে ফার গরাই ফেলাইয়ুম। ইতে আইয়েরে বলে মাইনষরে হঅর, হদ্দে আঁই নোয়াজ দোয়া ন লাইবো বুলি হইয়ে, ফার গরাইবো হইয়ে। হদ্দে হইক্কে ফার গরাইবো ফুছার লইয়্যে না? হদ্দে ইয়ান তো ফুছার ন লই। নোয়াজ দোয়া ছাড়া শুধু ফার গরাইত ফারিবো দে মিক্কা অইবো, ইতে জাহান্নামত। আর যদি জন্নতর মিক্কা ফার গরাইতো চাইলে ন ফরি নয়, এক অক্ত নোয়াজ কজা গরিত ফাইত্তি ন। এতাল্লা উগ্গা অইয়ে দে قرأ القرآن, শুধু কুরআন ফইরগে দে, আর উগ্গা وعمل بما فيه। আল্লার রসুলে ইয়ান হদ্দে, من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا فما ظنكم بالذي عمل هذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যারা কুরআন ফরিগিয়ে, ও কুরআন ফরইয়ার অভিভাবক অল, হাফেজর কুরআনর বাফ অল, গাইড গরা ফরিবো। আঁর সন্তানরে হাফেজ বানাই বড় কিছু ন গরি। সাধারণ মাইনষে চাই চাই ফরের, অনর সন্তানে মুখস্থ ফরের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, চাই চাই ফইল্লে সোয়াব ডবল, মুখস্থ ফরানিত্তুন বারা। হাম আইজো শেষ অইয়ে দে নয়, মাত্র শুরু অইয়ে দে। হাফেজ অইয়ে মানি হাম শেষ অইয়ে দে নয়, মাত্র শুরু অইয়ে দে। ভালা গরি গাইড গরিবা, পরিপূর্ণ হক্কানি আলেম বানাইবাল্লাই বেগ্গুনরে চেষ্টা গরি যাইবা। আল্লায় সমস্ত হাফেজ অলরে আলেমে বাআমল হিসাবে কবুল গরক, আমিন হঅ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ যারা কুরআন ফরিগিয়ে, কুরআন অনুযায়ী আমল গরিগিয়ে, আল্লায় বলে ওই কুরআন ফরইন্যার মা বাফরে কিয়ামতর ময়দানত এমন উগ্গা মুকুট, তাজ ফরিধান গরাইবো দে, যিবার আলো পৃথিবীর সূর্যর আলোর চাইতেও আরো কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। এডে কিয়ামতর মাঢত যাই, যেঁত্তে এইল্লা মুকুট ফরি মানুষ আঁডিবো, মাইনষে মনে গরিবো দে ইবা এরদোগান। এইল্লা হনো উগ্গা বড় দেশর মুসলমান লিডার অইত্তারে। ও মারে হাঁছা আইস্যা দেহের দে রাস্তার ফুল অটো রিক্সা চলাইতে দে আব্দুস সবুর। কিরে আব্দুস সবুর? তুই নয় নে দুনিয়ার মইধ্যে অটো রিক্সা চলাতি দে? এডে এনগরি জ্বলর কা তোর মাথার মইধ্যে, ইবা কি? তহন ওই রিক্সাওয়ালায় বলে হইবো, আঁই অটো রিক্সা চলাইতাম ঠিক আছে, কিন্তু আঁর উগ্গুয়া সন্তান বাইতুল করিমর হেফজহানাত দিয়েরে আঁই হাফেজে কুরআন বানাইয়্যি, আবার গাইড গরিয়েরে ইবার আদব আখলাক চরিত্র ঠিক তাহে ফান আমলওয়ালা বানাইয়্যি। ময়দানে মাহশরত আল্লাহ পাক পরওয়ারদেগারে আলম ফুরস্কার হিসাবে এই তাজ ইবা আঁরে পরিধান গরিয়ে দে, সুবহানাল্লাহ। جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ যারা কোরআনর হাফেজ অইবো, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন তারারে এমন এক্কান পাওয়ার দিবো দে, ইয়া যেন ছাত্র অলর পাওয়ার। এহন চলের দে কিয়র পাওয়ার? Student power. ন? গুরা দেশরে বদলে দিয়ে দে ন? ন বুঝো আল্লাহ। কি ইবারে হয় দে? স্টুডেন্ট পাওয়ার, ছাত্রদের শক্তি, একতার শক্তি। ইন এডে দুনিয়াত। দেশ পরিবর্তন গরি গিয়ো, নিজর ইমান আমল পরিবর্তন গরি ন ফারো, জাহান্নামত। চাইয়ো খবরদার, ন গুজর গিয়ো। এডে বেগিন ঠিক। হডে ঠিক হইবা, হডে বেঠিক হইবা, উগ্গুয়া মানুষ হিসাব নাই। ওয়াজ ইন তো মাইনষে ঠিক গরি গুজইল্লে, মাইনষে মনে গরি দিবো ডঁর মলই আল্লাহ। ধুকা ন হাইবো মাইনষে। এত হই দিম, বেগিন বেঠিক, ইয়ান ঠিক, এন না? এনে ন মাতি ফুনি থাহ। উগ্গুয়া আছে দে ইমানি জজবা জাগরণ। ইবা ঠিক হই, নারায়ে তকবির হইলে বেইমান কাফের অলর দিলত কম্পন শুরু অয়। আর উগ্গুয়া আছে দে এনে যে হনো কি এক্কান গরম গরি হতা হইলে মাত্তর ঠিক গরি উডে দে, হতা ইয়ান ইতে ন বুঝে। বেশ কম নাই নি? ইবা অইয়ে দে স্টুডেন্ট পাওয়ার। কিয়ামতর ময়দানর মইধ্যে পাওয়ার অইবো দে হাফেজ অলর পাওয়ার। ইবা কি রকম? কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদেগারে আলম আমলদার যারা হাফেজ অল আছিল দুনিয়াত, ওই সমস্ত হাফেজ অল যারা আমলদার আছিল, কোরআন শরীফ হেফজ গরি গিয়ে হাই ন ফেলাই, মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অভিভাবক অল যারা আছন, বিশেষ গরি আজিয়া 14 জন ছাত্র যারা পাগড়ি প্রাপ্ত অইয়ে, পাগড়ি প্রদান গরা গিয়ে, তারার অভিভাবক যারা আছন, আঁরার দেশর মইধ্যে হাজার হাজার হাফেজে কোরআন আছে দে, কোরআন হেফজ গরি গিয়ে ভুলি গিয়ে, এহন চাই চাইও ফরিত ন ফারে। ইয়াত্তুন বারা মারাত্মক গুনাহ পৃথিবীর জমিনত আর নাই। আঁই হইদ্দে নয়, আল্লায় কোরআন শরীফত হঅদ্দে, "ومن أعرض عن ذكري فإن له معيشة ضنكا"। যারা কোরআন হেফজ গরি গিয়ে, কোরআন ফরি গিয়ে, ভুলি গিয়ে অই, এইল্লা মানুষ হাফেজ আছে নে নাই? এভেলেবেল আছে। ইতে কোরআন ফরি গিয়ে দে ভাত হাইবল্লাই, সরকারি সার্টিফিকেটল্লাই, এতল্লা গরি গিয়ে কি? হেফজ গরি যেদিন হেফজহানাত্তুন বাইর অইয়ে, হুজুর যিবাত্তুন হেফজ গরি গিয়ে হাফেজ অইয়ে, ইবারে বুড়গিয়ল দেহাই, আঁর ফুয়া হডে ফরিবো, ডিসিশন আঁই লই দিম দে, আবার হাফেজত্তু গেলে ফুছার লওয়া ফরে দে, ফুত আইজ অই। ফাত্তা উদ্দা ন দে। ওই উস্তাদ ফরাইয়ে দে ইবার উগ্গুয়া নজর ফরি গিয়ে, বদ নজর। ইতে এদ্দুর ধ্বংস অই গিয়ে। হাজার হাজার ফাইবান এইল্লা। হাজার হাজার ফাইবা। শাস্তি কি? যারা কোরআন ফরি ভুলি যায়, আল্লায় বলে ইতারারে শাস্তি দিবো দে দুইয়ান। এক্কান দুনিয়াত, এক্কান আখেরাতত। দুনিয়াত কি? হদে فإن له معيشة ضنكا। মসইতর ইমামতিও গরিবো, মুয়াজ্জিনিও গরিবো, প্রাইভেট হেফজাহানাও দিবো, টিউশনিও গরিবো, আবার মোবাইলত ইজি লোডও বেচিবো, নুরানির বইও বেচিবো, বেগ্গিন গরিয়েরও মাসর শেষদি 326 টিঁয়া হজ্জ। হাইতে হাইতে নয়, ইতার রিজিকত হনোদিন ফরাগত আল্লাহ দিতো ন। কোরআনর অভিশাপর হারনে। معيشة ضنكا। কোরআন ফরি ভুলি গেলে। ভুলে দে হঁত্তে, যদি অভিভাবক অলে হরাহরি ভাবে গাইড ন গইল্লে। হাফেজ অইয়ে, আঁরার ইমাম সাব হদে হাফেজ নে, ফোয়ার ইবা হাফেজ। ফাম দিয়াত্তে কি ইতারে গঠন ন গরে, সংশোধন ন গরে। যার হারনে যাই তে কোরআন শরীফ হাইবো দেখি, চাই চাইও ফরি ন ফারে। দুনিয়াত আল্লাহ শাস্তি দিবো দেখি, ইতার রিজিকর অভাব হনোদিন দূর গইত্তো ন। আখেরাতত, ونحشره يوم القيامة أعمى। কিয়ামতর ময়দানত যারা কোরআন ফরিয়েরে ভুলি গিয়ই, ইতারার শাস্তি দিবো দে ময়দানে মাহাশরত, ইতারারে অন্ধ বানাই ফেলাইবো, অন্ধ বানাইয়েরে তুলিবো। ইতারা বলে আল্লার হাঁছে আবেদন গরিবো, رب لم حشرتني أعمى وقد كنت بصيرا। ইতারা আল্লার হাঁছে আবেদন গরিবো, পরওয়ারদেগারে আলম, আঁরা তো দুনিয়ার মইধ্যে চোখে দেইতাম, দৃষ্টিশক্তিহীন ন আছিলাম, দৃষ্টিশক্তিওয়ালা আছিলাম। আজিয়া ময়দানে মাহাশরত আঁরা বেগ্গুন অন্ধ কা অই গেলাম মই? তহন বলে আল্লাহ হইবো, كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। ও হাফেজে কোরআন, আঁই অনেক মানুষর সিনাত্তুন বাছাই গরি তোঁয়ার সিনার ভিতর 6666 আয়াত আমানত দিলাম। তোঁয়ার সিনারে বাছাই গরি গেলাম। তুঁই যেত্তে ন ফইত্তে ন ফইত্তে আঁর কোরআন ইবারে ভুলি গিয়ো গই। وكذلك اليوم تنسى। আজিয়া ময়দানে মাহাশরত আঁইও তোঁয়ারে ভুলি গেলাম। তুঁই কোরআন ভুলি গিয়ো গই দুনিয়াত, ময়দানে মাহাশর কিয়ামতর ময়দানত আল্লায় তোঁয়ারে ভুলি যাইবো। আঁরার উস্তাজে মোহতারাম ফটিয়ার হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, অধিকাংশ কোরআনর হাফেজ আলেম অই ন ফারে তিন হারনে। ইন বাজি চা নে নাকি বাসুক ফাতা হইনি নাকি? এক মুঠ অইবো দিয়ে দে। ও হতা আর কি বুঝন না? আমি তুমি এবং সুতরাং হওয়া ফরিবো না? ইবা বুঝন না? নাকি পুলিশর ইবা হওয়া ফরিবো? অধিকাংশ কোরআনর হাফেজ আলেম অই ন ফারে দে হ হারনে? ইন আঁরাত্তু কিয়ল্লা ফুনা ফরেদ্দে, যদি যারার ফোয়া হাফেজ অইয়ে, এই তিন্নান অভ্যাস ইন ফোয়ার ভিতর ন থাহে ফান চেষ্টা গরিবে। যারা আইজো বিয়া ন গরো, সামনে ফোয়ারে হাফেজ বানাইলে শুধু হাফেজর উঅর বস ন গরিবে, যথেষ্ট ন গরিবে, হাফেজরে আলেমও বানাইলে অইবো। আল্লাহ তৌফিক দঅক, আমিন হঅ। হদে 1 নম্বর, ইতারাত্তু মুখস্থ গরানির প্র্যাকটিস বেশি, মাদ্দা বেশি, বুঝে হম। এনে মুখস্থ গইজ্জে না। কিয়া দীর্ঘদিন এক মুখস্থ গরি দে? ইতে أولئك على هدى من ربهم হইয়ে দে। এডে উলাইকা ইবা ইসমে ইশারা হন কিসিমে ফরি গিয়ে, আলা হরফে জর হুদানরে জের কেন দে, ইতে ন জানে। ইতে এনে أولئك على هدى ফরি গিয়ে দে। হুদান ইবা 16 কিসিমর হন কিসিম, ইতে টের ফাইবো না? ইতে শুধু শব্দ মুখস্থ গরি গিয়ে। দীর্ঘদিন মুখস্থ গইত্তে গইত্তে এই মুখস্থ গরানির মাদ্দান ইতাত্তুন বেশি, বুঝর মাদ্দা যে হম। এক হারন। 2 নম্বর, হেরস, লুভ। কিয়া ইতে যেত্তে হেফজ শেষ গরি ফরি ফাইয়ে বাড়ি ঘরে যাই, ইমাম সাবে মাঝে মাঝে দঅতে সঅতে ডাহে। ও, ইতারও ফোয়া হাফেজ অইয়ে দে, দঅতে ইতারেও লইয়া, হইলে ইতারেও ডাহে। এহন ইতে 10 শত হরি 500 দি লুট যেঁত্তে দেইক্যে, ইতে হদ্দে আঁত্তু আর 12 বছর, 14 বছর ডেইল হাই, মাইল হাই, ইতে ফন্না ফরি ফায়দা কি? টিঁয়া তো ইয়া হামাইত ফারির। এতল্লাই বউত অভিভাবক আছে দে, আঁই নিজর চোগে দেক্কি। মাদ্রাসাত্তুন বাড়িত গেইয়্যে, হনো কিয়ার ফারাত যাই, ঘরত যাই, মসজিদত হনো মিক্কা মঅতত হঅ, দঅতত হঅ, ফোয়ারে অংশগ্রহণ গইত্তো ন দে। কিয়া? ইনর দ্বারা যেত্তে ইতে টিঁয়ার ফিক্কা ধাবিত অইবো, টিঁয়া যেত্তে কিছু ফাইবো, ইতে সামনে ফন্না যে বাকি থাকি গিয়ই, ইন ইতে মাথাত্তু যাইবো। ইতে হদ্দে আরে তুই ফন্না কিয়ল্লা ফরা ফরে। আবস অইয়্যে তো, গা গতরও ডঁর অইয়্যে তো। এবার সাইকেল এক্কান কিনি, হতদিন টিউশনি গরি, মানুষ কিছু জোগাড় গরি, এক্কান প্রাইভেট মাদ্রাসা দি, চৌদ্দ গুষ্টি চলিত ফারিবো। হায়রে! 2 নম্বর হারন হেরস। বিভিন্ন জাগাত এইল্লা দঅতত মঅতত টিঁয়া যেত্তে দেইক্যে, এই হেরস ঢুকি গিয়ই, যার হারনে যাই অধিকাংশ হাফেজ আলেম অই ন ফারে। এডে কিয়া তাইলে গুস্সা ন অইয়্যো, আঁই অনরে ন হইর, আঁই আঁর ছোড ভাই অলরে হইদ্দে। 3 নম্বর, ইতারাত্তুন কোরআনর হাফেজ অইয়্যে দে ইয়ানর উঅরে এক্কান গুরা মিক্কা অহংকার আই যাগই। মানে আঁই আবাস। এই অহংকার ইয়ানে আর বড় আলেম অনর মিক্কা লই যাইতো ন দে। অধিকাংশ হইয়্যি দে, আঁই বেগ্গুন ন। আল্লায় এই তিন্নান রোগত্তুন আঁরার সমস্ত হাফেজে কোরআন অলরে হেফাজত গরক, আমিন। কোরআনে মাজিদর উগ্গা আয়াত ফরগি। এই আয়াত ইবাত আল্লাহ হদ্দে, "إنا نحن نزلنا الذكر।" নিশ্চয় নিশ্চয় এই কোরআন ইবারে আমি আল্লায় অবতীর্ণ গরগি। "وإنا له لحافظون।" নিশ্চয় নিশ্চয় এই কোরআন ইবারে রক্ষণাবেক্ষণ, হেফাজত গরনর দায়িত্ব আমি আল্লাহ নিজে লই লইয়্যি। হতান বুঝিলে আজিরা দন। কোরআন নাজেল গরগি দে হনে? বেগ্গুনে ন হয়। কোরআন নাজিল গরগি দে, অবতীর্ণ গরগি দে হনে? রক্ষা গরিবো দে হনে? তো কোরআন যদি আল্লায় নাজিল গরে, আল্লায় রক্ষা গরে, অনরা এদিন হষ্ট গরি এডে মাদ্রাসা তাদ্রাসা ইনত ফায়দা কি? ইন কিল্লা লাভ? কিয়া, কোরআন নাজিল গরগি দে আল্লায়। রক্ষা গরিবো তো আল্লায়। আঁত্তুকে চিবি ধরিয়েরে 24 ঘন্টা মেহনত গরি, সবক ফুনি, সবকর ফারা, ফিছলর ফারা, এই মারো, আবার মাইল্লে বেশি মাইল্লে, উজুর ইবারে বাঁধি লইয়ো যা। এদিক্কিন মেহনত মিন্নত ইন গরিয়েরে, আঁত্তু হাফেজ বানানোর প্রয়োজন নাই কি? যেহেতু কোরআন আল্লায় নাজিল গরগি, আল্লায় হেফাজত গরিবো। এক। 2 নম্বর আয়াতর মইধ্যে আল্লাহ হইয়্যে দে, আঁই ইবা নাজিল গরগি, আঁই হেফাজত গরগি। হেফাজতর হতা আইস্যে। ইয়ত হেফাজত মানে হেফাজত ইসলাম হদ্দে ন। রক্ষা গরন। রক্ষার হতা কিয়ল্লা আইস্যে? ইবা হনে হারিলন না? কি বলে না? قال رسول الله صلى الله عليه وسلم: تعاهدوا القرآن، تعاهدوا القرآن، فوالذي نفسي بيده لهو أشد تفصيا من الإبل في عقلها، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, কোরআনরে মজবুত গরি ধরি থাহ। কিয়া? উট যেভাবে রশি ছিঁড়িয়েরে পলায়ন গইত্তো চায়, ইয়াত্তুনো বেশি মানুষত্তুন কোরআন পলায়ন গইত্তো চাইবো, কোরআন যাইতো চাইবো। বেঈমান কাফের অলে চতুর্মুখী জাল বুয়াই রাইবো, মানুষরে কোরআনত্তুন দূরে সরাইবাল্লাই। চঅন না নইলে। এককালে আঁরাও দেক্কি, বেশি আগর হতা নয়। এই ধরন 2000 সাল, 2004 সাল, 5 সাল, 6 সাল ফইয্যন্ত, 10 সাল ফইয্যন্ত প্রায় সমাজর প্রত্যেকটা ঘরর মইধ্যে হামাহাই ডেইলি একবার অথবা দুইবার ফুয়া বুড়া বেগ্গুনে বইয়েরে চেরাগ ধরাই ধরাই কোরআন শরীফর তেলাওয়াত গইত্তো। এইল্লা উগ্গা দৃশ্য আছিল। সকালে ইয়া তো ঘরর দরজা খুলেদ্দে, বাসার গেইট খুলেদ্দে 10টা বাজে। এমন এক পরিস্থিতি আছিল, যেই পরিস্থিতির মইধ্যে আজানর সাথে সাথে বেগ্গুন উডি গিয়ই, মরতফুয়াল মসজিদত যাই নামাজ ফরিগি, মাইয়াফুয়াল বাড়িত নামাজ ফরি, ফুয়াল এবার কিয়াই সিয়ারা লই, কোরআন শরীফ লই দলে দলে মসজিদর মইধ্যে ফুরকানিয়ার মইধ্যে আই যারগই। বুড়া বুড়ি অল বাদ দি বইয়েরে সূরা ইয়াসিনর তেলাওয়াত গরের। এইল্যা এক্কান জমানা, এইল্যা এক্কান সময়, অনরা দেইক্যন নে ন দেহন? আছিল নে? ইয়া আছে না? তই এই যে ঘরর মইধ্যে কোরআন তেলাওয়াত গরানি ইয়ান হারি লইয়ে দে, হনে? কেনগরি হারি লইয়ে দে? আঁই ফরিদ্দে তো হারি লই গিয়ে দে না? এই সাহস ন গরিবো। তো কেন গরিবো দে? ইতারা উগ্গা জাল বোয়াইয়ে ইবা দে ইন্টারনেট। জালের ভিতর প্রবেশ করো। ইন্টার মানি প্রবেশ গরো, নেট মানি জাল, ইন্টারনেট মানি inter two net. তুমি জালের ভিতর প্রবেশ করো। রাইতর 11টা বাজে, নেট নেড়িয়েরে নেটর ভিতর ঢুইক্যে, জালর ভিতর ঢুইক্যে, 12:30টা, 1টা, 2টা বাজি গিয়ই, এগজা এক্কানর ফর এক্কান আত আছে। আর ইবা এন এগ্গুয়া নেশা দে, অনে কিছু ন লেহন এরি, গত বছর আজি এই দিনত লেইক্যো দে ইয়ান অইলে ঘুরিয়েরে আইবো। ন? কি না তো হতা অনরা বুঝন ফান ন লাগেদ্দে। তো এক্কা হল্লা লারা ন ফরিবো না? এনে উরুসত মশিন নে আর যাই যাইলে বলি। আঁই হতা হই মজা ন ফাইয়ুম দে, আঁর হতা অনরা বুঝিতে লাইগ্যন নে, ইয়ান যদি আঁই ন বুঝিতে অই। ওয়া, এই যে কোরআন ফরানি ঘরত্তুন হারি লইয়ে, আঁই ফরিদ্দেত্তুন কোরআন শরীফ হারি লইয়েরে গেইয়ে দে নে স্বপন দাসে? তো হনে হারিয়ে দে? বেঈমান কাফের অলে জানে, রাতারগুল এলাকার মইধ্যে যেদিগ্গিন ভাষা আছে, এডে যাইয়েরে যদি আঁরা হই, ইসকনর সদস্য অলে যদি হই, কি? ওই মুসলমান অল, আজিয়াত্তুন কোরআন ন ফরিস, ফিডর চাম এক্কানও ন রাইবো। মুসলমান মারিবো দে হন্নুনে? সূরা ফাতেহা ন জানে দে ইতে আগদি মারাত ধরিবো দে। ইতে হঅর দে তুই, আঁই সূরা ফাতেহা ফরি ন জানি, ইয়ান ঠিক আছে। কুরআন ন ফইত্তো কেনে মানা গইল্লি? ইক্কে মারিবো। ইতারা জানে। ইহুদি খ্রিস্টান অল হনিকিয়া আইয়েরে ডাইরেক্ট মানা ন গরিবো। ও মুসলমান অল, আজিয়াত্তুন হনিকিয়া মসজিদত ন যাইয়ো, মানা ন গরিবো। কিয়া? এইল্যা মসজিদত্তুন মানা গইল্যে ইতে বেনোয়াজির ফিডা বেশ হাইবো। ন? কিয়া নোয়াজি অল তো মসজিদর ভিতর, বেনোয়াজি এনে এডে চার দোয়ানত বই থাইক্যে দে। এডে যাইয়েরেও যদি হনো বেঈমানে হয়, ও মুসলমান অল, আজিয়াত্তুন হনিকিয়া নোয়াজ ন ফরিবি হইলে, তো বেনোয়াজি অলে হইবো দে, ওডা এনে আলসির জ্বালায় আঁই ন যাইর, ন ফরির ইয়ান ঠিক আছে, ভালা। আঁই ন ফরির দেরি। তুই ডাইরেক্ট নোয়াজ ন ফইত্তো কেনে মানা গইল্লি? তুর অলা চাই ধরি কি, এই ইতারা এদ্দুর মারাত ধরি। ইতারা জানে। বেঈমান অলে জানে। হঅদে মুসলমান অলরে ডাইরেক্ট যদি কোরআন ন ফইত্তো মানা গরি, মুসলমান অলরে যদি ডাইরেক্ট নামাজ ন ফরিবল্লা হোয়া যায়, আঁরা বেনোয়াজির ফিডা হাইয়ুম, আন্দোলনর মুখত ফরি দেশ ছাড়ি যাইতে বাইধ্য অই যাগই ফরিবো। এতল্লা এক্কান হাম গরি, ডাইরেক্ট মানা ন গরিগিয়ুম, ইনডাইরেক্ট মানা গরি। ইনডাইরেক্ট কেন গরি? যোগাযোগ ব্যবস্থা সহজের নাম দি মুসলমান যুবক যুবতী, ফোয়া বুড়া, বেগ্গুনর হাতে হাতে মোবাইল, যেত্তে touch mobile I যাইবো, ইন্টারনেট ঢুকাইয়েরে যেত্তে নাকি ফেসবুকত ঢুকিবো, ইউটিউবত ঢুকিবো, বিভিন্ন উলঙ্গপনা, বেহায়াপনা ইনত যেত্তে লাগি যাইবো, এক্কানর ফর এক্কান বেগ্গিন যেত্তে আত থাকিবো, ইন চাইতে চাইতে রাইতর 2টা বাজিবো, আর জিন্দেগিত যুবক ইবায় ফজরর নামাজ ফরিত ফাইত্তো ন। ইবা কি? ইবা উগ্গুয়া নেট। নেট মানি জাল। কিয়র জাল? মুসলমানরে কোরআন শূন্য গরিবার জাল। কিয়র জাল? মুসলমানর মসজিদ হালি গরিবার জাল। আর কিছুর জাল ন। এতল্লাই বেঈমান কাফের অলে চিন্তা গরেদ্দে, এই মুসলমান জাতি ইবারে দুইয়ান জিনিসত্তুন যদি দূরে সরাইত ফারি, আঁরা সফল। এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে কোরআনওয়ালা ওলামায়ে কেরাম। এক্কান অইয়্যে দে কি? কোরআন, আর এক্কান কোরআনওয়ালা ওলামায়ে কেরাম। এতল্লা অনে চাইয়ন না, যেদিক্কিন অনলাইনত আলেম বিদ্বেষী লেহালেহি আছে, ইন শেয়ার অয় দে বেশি। হতা বুঝাই ন জানি। যেই লেহালেহির মাধ্যমে টুপিওয়ালা, দাড়িওয়ালা দাগি অই যাগই, সুশীল সমাজ বেশি প্রচার গরে দে জিনিস। অথচ একজন খ্রিস্টান ফাদরি, কি ধরি? ফাদরর মানে ঠেং ধরন ন, খ্রিস্টান অলর ধর্মীয় নেতা, ফাদ্রি। ইবারে সহজে হইলে ফাদরি হয় দেরি। এই একজন খ্রিস্টান ফাদ্রি, ইবা এক্কান অপকর্মত লিপ্ত অইয়্যে, এক্কান বেগইশ্যা হাম গরি দেরি। ইয়ান আরেকজনে, অইন্য ভিন্ন ধর্মীর একজনে ভিডিও গরি, এক্কান ভিডিও ক্লিপ, মাত্র বলে 1 মিনিট 24 সেকেন্ডর এক্কান ভিডিও ক্লিপ। এই ভিডিও ক্লিপ ইয়ানর মইধ্যে অপরাধী অইয়্যে দে হন? খ্রিস্টান অলর ধর্মীয় নেতা। এই 1 minute 24 secondor video clip ইয়ান তৎকালীন খ্রিস্টান অলে কুটি কুটি টিঁয়া দি কিনি লইয়্যে, এরফরও অনলাইনত প্রকাশ গইত্যো ন দে। কিয়া ন দে? ধর্মর স্বার্থে ইয়ান প্রকাশ অইলে আঁর ধর্মর উঅর আঘাত আইবো। এতল্লা আঁরার ধর্মীয় দায়িত্ব অইয়্যে দে, আঁরার ধর্মীয় গুরু ইবা মানুষ হিসাবে ভুল অইয়্যে এরি, ইয়ান আঁরা যেন প্রকাশ ন অয়। যেদুক্কুন টিঁয়া লাগে, এদুক্কুন টিঁয়া দি কিনিয়েরে ওই ফাদরি ইবার দুষ ইয়ানরে গোপন গরি গিয়ে। আর আঁরার বর্তমান যুবক অলে, আঁরার বর্তমান মুসলমান অলে নিজর টিঁয়া দি এমবি ভরি এক আলেম অপর আলেমর, এক দল আরেক দলর, এক গুষ্টি আরেক গুষ্টির নিজর টিঁয়া দিয়েরে দুষ ইন ফেসবুকত প্রচার গরি দিয়ে। হইল্লা নিচে লামি গিয়ে দেইক্কন না? আরো হদ্দে আঁরারে এনগরি মারের কা ফিলিস্তিনত দেইক্কে। ইন হডে মারি শুরু অইয়্যে দে, সামনে ন দে। أي قوم مسلمان خبردار، خبردار۔ أي قوم مسلمان خبردار، خبردار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ আর হতদিন ঘুমত থাইবেন অনে? হনদিন ভাইব্যন নে? আঁই যে ইবা আঁর দলর ন দে এতল্লাই। ওডা হনো এক্কান কিছু বাইর গইজ্যে না, কিয়ল্লাই? ইবার ওয়াজত মানুষ বেশ অই যার গই দে যত অত। তই হনো এক্কান দুষ বানা আছে না? হমাজ এক্কান ছবি অইলেও মন্দিরর মইধ্যে থিয়া গরাই বানা। হত বড় অভিশপ্ত, হত বড় মলউন, হত বড় বেয়াদব অইত্তারে চঅ। একজন আলেমর ছবি এডিট গরি মন্দিরত দিয়েরে প্রচার গরেদ্দে। দুষ গইজ্যে দে নয়, দুষী বানাই প্রচার গরেদ্দে কিয়া? আঁর দলর নয় দে। আর খ্রিস্টান অলে তারার ধর্মীয় গুরুর এক্কান দুষ, কুটি টিঁয়া দি সুফার, আঁরা লাখ টিঁয়া হরচ গরি আর একজনর দুষ প্রচার গরি। বেশ কম এদ্দুর। হারন কি? আঁর হাঁছে দ্বীনর স্বার্থত্তুন বারা দলর স্বার্থ বেশি। এ হারন। হাদিস শরীফর মইধ্যে আছে, এই যুবক, যারা অনলাইনত ফরি থাহস, হাদিস ইবা ফুনিস। শুধু ফুনিলে ন অইবো, রাতিয়া ঘুম যাইবো শুধু বুইজ্যো। হনো কিয়াই, من عير أخاه بذنب। রসুলে ফরমাদ্দে, হনো ব্যক্তিয়ে একজনর এক্কান দুষর ফিছে ফরি গিয়ে, দুষ প্রচার গরি গিয়ে। হইল্লা দুষ, যেই দুষত্তুন বন্দা ইবায় তওবা গরি ফেলাইয়ে। অর্থাৎ, আঁই আর কিয়ার মেসাল ন দির, আঁর মেসাল দির। কিয়া? আঁই জানি আঁই হত বড় দুষী। মাইনষে যেত্তে আঁরে মহব্বত গরে, সালাম দের, গম বুলি হয়, চোখ হাডিয়েরে আল্লার শুকর আদায় গরি দে, ও আল্লাহ, ইন এক্কানা আঁর প্রশংসা গরেদ্দে নয়, প্রশংসা অইয়্যে দে অনর। কিয়া? আঁর দুষ্যিন মাইনষর সামনে প্রকাশ ন গরন, মাইনষে আঁরে সালাম দের। আজি আঁর দুষ্যিন যদি প্রকাশ অয়, মাইনষে আঁরে ঝাঁডা দিবার গিবো, জুতা দিবার গিবো। এতল্লা বন্দার প্রশংসা অই ন ফারে, প্রশংসা হার? ধরন আঁই এক্কান দুষ গরিগি। দুষ্যানত্তুন আঁই আল্লার হাঁছে তওবা গরি ফেলাইয়ি। আল্লায়ও আঁরে মাফ গরি দিয়ে। 18 বছর ফরে যাই, আঁল্লাই অনল্লাই যেঁত্তে বাইজ্জে, ওই 18 বছর আগে অনল্লা আঁল্লা গম আছিল দে, অনরে হইলাম দে এক্কান অফরাধ গরিগিলাম। 18 বছর উয়ান ইয়ান কিয়ারে ন হয়, যেঁত্তে টিঁয়া উধার তোয়াইয়ে ন দে, আদে, ইয়ান আঁই ফেসবুকত ছারি দিত, এন হই, দুষ ইয়ান এবার প্রচার আরম্ভ গরিগি। ইতে ন জানে। আর একজনে যে শেয়ার গরিগিয়ে, ইতে ন জানে দে এই জিনিস্যান আসলত বাস্তব কিনা। প্রচার গরাত আছে। হন দুষ অইত ফারে, দুষী ইয়ান, দুষীয়ে আল্লাত্তুন মাফ লই ফেলাইয়ে। কিন্তু আঁই এজো কি গরাত আছি? প্রচার গরাত আছি। রসুলে ফরমাদ্দে গর। মৃত্যুর আগে আগে সেই দুষে তরে দোষারোপ বানাই জাতির সামনে লাঞ্ছিত গরিবো আল্লাহ। এনে সহজ দে, উগ্গা এনগরি ডাহাদি বাটন চিপ মাইল্লে অই যাগই বলে। ইন আঁই ন বুঝি গম গরি। ইন আজিয়াত্তুন 4-5 বছর আগে, এক সময় ইনর মইধ্যে সময় দিতাম, লেহালেহি গইত্তাম, 4-5 বছর আগে। দেইদ্দে না, মানুষ বেগ্গুন ইনর গুলাম অই যারগই। নমাজর একাগ্রতা হডে গেইয়ই? নমাজ চলাকালীন আতিক্কা ঠেং গরিয়েরে মেসেজ মাতি উডিলে, দিল মন বেগ্গিন মেসেজর ইক্কা গেইয়ই। তো মাদ্রাসার জরুরতে হোয়াটসঅ্যাপর লাই উগ্গা মোবাইল রাইক্কি দে, কিন্তু ফেসবুক মেসবুক যিন আছে নাই, ন বুঝি, ন লেহি, ইন সম্পর্কে ধারণা এনে উন্নি দে, এনে উগ্গা এনগরি চিপ মাইল্লে মত্তর, ইতার আন্ডারে যেতুক্কুন বন্ধু আছে, বেগ্গুনর এডে বলে যাইবো। ইয়ান সহজ, ন? চিপ মারন সহজ, ইয়ানর গুনা হইলে হইতারন নি? এই অফরাধ যিয়ান চিপ মারিয়েরে প্রকাশ গরিগিয়ন, একদিন অনর এই অফরাধ ইয়ান হাজার হাজার মাইনষে অনর বেয়াফারে চিপ মারি প্রচার গরিবো দে। এদিন অনত্তু মনত উডিবো দে, হায়রে, কিয়ল্লা আঁই এইল্লা উগ্গা নিরীহ আলেম, ইবা তো দুষী ইয়ান আল্লার হাঁছে তওবা গরিগিয়ে দে, নইত্তারে কিয়ল্লা প্রচার গরিগিলাম? আজিয়া আঁরে এই দুষে দোষারোপ বানাই। আঁই মাইনষর সামনে মুখ দেহাই ন ফারি। আল্লাহ বেগ্গুনরে এইল্লা যাবতীয় মানুষর দুষ্প্রচারর মতো মারাত্মক কবিরা গুনাত্তুন আল্লাহ হেফাজত গরুক, আমিন। ভালা জিনিস ন। এই মুসলমান জাতিরে যেঁত্তে এই ইন্টারনেট ফেসবুকত লাগাই দিয়ে, ঐতিহাসিক মুসলমান অলর এক্কান ঐতিহ্যপূর্ণ স্বাতন্ত্র বৈশিষ্ট্য এক্কান এবাদত, তেলাওয়াতে কোরআনর এবাদতত্তুন মুসলমান অলরে বঞ্চিত গরি দিয়ে, নাউজুবিল্লাহ। এতল্লাই যারা অভিভাবক অল আছন, অনরা এন মনে ন গরিগিয়ন, আঁর ফুয়ারে হাফেজ বানাইয়্যে আঁল্লা বেহেস্ত ওয়াজিব অইয়্যে এন ন। অনর ফুয়ারে হাফেজ বানাইয়ন মানে অনে মিলিটারি প্রধানর ফিতা অইয়ন দে। মিলিটারি প্রধানর, সেনা প্রধানর বাফ অইয়ন দে অনে। কিন্তু সেনা প্রধান ইবারে সেনা প্রধানর নান গরি পরিচালনা গরা ফরিবো। ইবা যদি জনগণর রাস্তা হারাই ফেলাইলে, তো অইন্য বাহিনীর নান অবস্থা হারাফ অই যাইবো। ইয়ো কোরআনর হাফেজর বাফ অইয়ন মানে, অনত্তুন হাফেজে কোরআন ইবারে আলেম বানাইবার ফিছে যথাযথ সতর্কতা অবলম্বন গরি গাইড গরা ফরিবো। বেকুয়াইশ্যা অইলে হাফেজে কোরআনর বাফ অইয়েরও ফুয়া ইবার হারনে অনত্তুন সমাজত ছোড অই যাগই ফরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। তইলে কোরআন নাজেল গরিগিয়ে দে আল্লাহ, আবার হেফাজত আল্লাহ গইল্লে আঁরাত্তুন মাদ্রাসা হাফেজ কিয়ল্লা গরা ফরেদ্দে? তার জওয়াব, আল্লাহ কোরআন নাজেল গরিগিয়ে, কোরআন আল্লাহ হেফাজত গরিবো, কিন্তু কেনগরি হেফাজত গরিবো? হদ্দে কিয়ার জাগা ব্যবহার গরিবো, কিয়ার বিল্ডিং ব্যবহার গরিবো, কিয়ার অর্থ ব্যবহার গরিবো, কিয়ার শ্রম ব্যবহার গরিবো, বেগ্গিনর সমষ্টিয়ে এই ছোড ছোড মাসুম বাইচ্চা অল, তারার সিনার ভিতর কোরআন ইবারে হেফজ গরিবো, তারার মাধ্যমে কোরআনর শব্দর হেফাজত গরিবো, 12-14 বছর ফন্না ফরি আলেম অইবো, ইতারার মাধ্যমে কোরআনর অর্থ ব্যাখ্যা বিশ্লেষণর হেফাজত গরিবো। কিয়ামত ফইয্যন্ত হনো বেঈমানে যদি কোরআন পরিবর্তন গইত্তো চায়, এই কোরআনর হাফেজ আলেম অলে এই পরিবর্তনশীল যারা আছে ইতারারে যথাযথভাবে বাধা প্রদান গরি কোরআনর হেফাজত গরিবো। এতাল্লাই ইবা উগ্গুয়া কুরআন হেফাজতর পদ্ধতি। তো হদে হেফাজত রক্ষার হতা আইস্যে, হারিলর নে? অ, হারিলর। কেনগরি হারিলর? ইন্টারনেটর মাধ্যমে হারিলর। কেনগরি হারিলর? মোবাইলর মাধ্যমে হারিলর। কেনগরি হারিলর? ইন ফইল্লে ভাত হাই ন ফারিবি। কি মলই বানার দে ওডা? মসইত আছে হউয়ান এলাকাত। মলই হদুন? ইন যাইবো হডে? বাদ দে। তারফরে ফেফারত ফত্তিন, ইতে তো ফন্না ফরিগিয়ে কিয়ল্লা? বিদ্যা। ইস্কুলত অক, কলেজত অক, ভার্সিটিত অক, বিদ্যার মতো পবিত্র জিনিস ইয়ানরে দুনিয়ার হীন স্বার্থ হাসিল গরিবল্লাই যারা অর্জন গরের, বিসিএস ক্যাডার অইয়্যে, বড় বড় ডিগ্রিধারী অইয়্যে, ফত্রিকার মইধ্যে চাকরির খবর ইয়ান তো আজি দুঁরেদ্দে, ন ফাদ্দে কিছু। হারন যোগ্যতা দিয়েরে এহন চঁরি ন দে। ইয়ে এক্কা সংস্কার গইল্যে আল্লায় দিলো। বিগত দিনত ন দেহন না। শুধুমাত্র অত টিঁয়া লাইবো নইলে হেলো লাইবো। অত টিঁয়া লাইবো নইলে হেলো লাইবো। দেশত এত বড় এক্কান ফরিবর্তন ঘটাইয়্যে দে, ঐতিহাসিক উগ্গুয়া বিপ্লব সংঘটিত অইয়্যে দে এই গত জুলাই আগস্টর মইধ্যে। ও আছে আগে। এই বাঙালির অবস্থা হারাফ দিয়ে রে। শুধু বিজয়র দিনর 5ই আগস্ট ইবা মনত রাইক্যে দে। এক মাস ফইয্যন্ত রক্ত দি দিন ভুলি যাইবো। তাইলে কিয়র 5ই August? July August. এই যে বড় উগ্গুয়া ফরিবর্তন, কিয়ত্তু আইস্যে দে? ছাত্র অল বিরক্ত অইয়েরে, ইতে এদিক্কে হষ্ট গরি ফন্না ফরি, মাইয়াফুয়া অলর মাই, ঘরর মইধ্যে মাই বাফর দিন্না তরহা বেচি আইন্যে ফুয়ারে ডাক্তার বানাইবল্লাই। বাফে জাগা বেচি ফেলাইয়্যে। এদিক্কে হষ্ট গরি ইতে এডে ফন্না ফরের। কিন্তু চঁরির লাগিয়েরে কুটার আন্ডারে চঁরি বেগ্গিন অই গিয়ে, ইতে ঘুরেদ্দে আর ন ফার। এতল্লা হদ্দে কুটা সংস্কার চাই আঁরা, এন হই রুডত লাইম্যে, আল্লাহ হদ্দে তোরা চাইয়্যস যে সংস্কার বানাই দিয়ুম দে সরকার, যা। ইন বন্ধ অই গিয়ে দে ন, ইনর মইধ্যে আল্লাহর হুকুম আছে দে এইল্যা। কিয়া? হদ্দে তুঁই যেত্তে বিদ্যার মতো ফবিত্র জিনিস ইয়ানরে দেশর সেবার লাই, জনগণর সেবার লাই ন ফরি, টিঁয়ার লাই ফরি গিয়ো, তইলে তুঁয়ারে এই টিঁয়ার গোলাম বানাইয়েরে ছাড়িম। টিঁয়ার গোলাম বানাইয়েরে দাসত্ব গরাইয়েরে ছাড়িম। আর যদি দেশর সেবার লাই, মানুষর সেবার লাই এলম জ্ঞান অর্জন গরি গিয়ো দে অই, আল্লায় তুঁয়ার জ্ঞান কবুল গরি তুঁয়ারে তাই দেশ ও জাতির খেদমত গরাইবো, কল্যাণ হাম গরাইবো। এতল্লাই এই কোরআন ইবা মানুষত্তুন বেঈমান কাফের অলে আতত্তুন হারি ন লইবো। কেনগরি হারি লইবো দে? এই বেঈমান কাফের অলে হারি লইবো দে, মানুষরে কোরআনি শিক্ষাত্তুন দূরে সরাই দিবো। এতল্লা রসুলে ফরমাদ্দে, তোঁয়ারা কোরআনরে মজবুতির সহিত ধরো, যেইল্লা ঘুড়া নাকি উট রশি ছিঁড়ি দে যাইতো চায়, ইয়াত্তুনও বেশি কোরআন মানুষত্তুন ছুটি যাইতো চায়। তো কোরআন ধরন মানে কি? মাচার উঅরে আছে দে এনগরি ধরি থাহন নয়। নিয়মিত কোরআন শরীফর তেলাওয়াত গরন। নিয়মিত কোরআন শরীফর তেলাওয়াত গরন। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। তইলে কোরআন ইবা আল্লাহ হেফাজত গরিবো, মাধ্যম কি? এই কোরআনর হাফেজ অল তৈরি গরিবো। কোরআন ইবা আল্লাহ হেফাজত গরিবো, মাধ্যম কি? কোরআনর আলেম তৈরি গরিবো যুগে যুগে। যেই যুগত যিবা লাগের আলেম, যেত্তর লাগের এত্তর বানাইবো দে। ইয়ান মনে রাইক্যো। এ জমানাত যদি ইমাম আবু হানিফা আইয়্যে দে অয়, বরদাস্ত গরি ন ফারিবেন। এই জমানা হিসাবে আলেম যেদ্দুরর প্রয়োজন এদ্দুরর। ইন আল্লায় যুগে যুগে সৃষ্টি গরি দিবো, কিয়ামত ফইয্যন্ত এই ওলামায়ে কেরামর তত্ত্বাবধানে মানুষ অলরে আল্লায় সঠিক ফথর মইধ্যে রাহিবো। এই পরিস্থিতিত এই ওলামায়ে কেরামর তত্ত্বাবধান ইয়ানত্তুন মানুষ দূরে সরিবল্লাই বেঈমান কাফের অলে উগ্গুয়া ষড়যন্ত্র গরেদ্দে, হদ্দে আলেম কিয়ল্লা লার, ধর্ম শিকিবল্লাই ইউটিউবত ঢুকো। এককালে ওয়াজ দুয়া ভিডিও ন অইতো। ইয়া ন দেহর? আল্লার ঘর মসজিদর ভিতর হদুক্কুন নাইতর বক্স। এককালে ইন ন আছিল। ইন ইতারে মানা গইল্লেও ঝামেলা। বউত জাগাত্তু মানা গরি। তো ফরদি ইতারা যুক্তি দে, আঁরা এদ্দুর দূরত্তু টিঁয়া হরচ গরি আইস্যি। কেন অইবো? এককালে ন আছিল। এতাল্লাই আলেম অলে উম্মত সামনে আছে দে ইতারারে লই, সামনে ভবিষ্যৎ পরিকল্পনা কি ইতারারে দরদ লইয়েরে হইয়ে। ইয়া এক্কান হতা বেগইচ্ছা হইলে, এত্তুন শুধু ইয়ান লইবো দে। মাইনষে বেশ চাইবল্লাই শুধু ইয়ান লইবো দে, ছাড়ি দিয়ে। ওই মানুষরে দাগি বানাই ফেলাইয়ে, আগদ্দিও হাডি দিয়ে, ফরদ্দিও হাডি দিয়ে। এতাল্লাই ইসলামরে যত বেশি কাটছাট গরি মডেলিং অদ্দে আধুনিক বানাইতো চার, মুসলমান তত অধঃপতনত যার। এতাল্লাই আঁরা হইতে সফলতা অইয়ে দে সামনে ন ফিছে। সফলতা হডে? ন মাতর দে। হদিন এতদিন বাদ মৌলভী ওয়াজ গরেদ্দে হাডের নে। দুনিয়া বেক্কুন ফল গিয়ে দে, এগিয়ে যাও, সামনে যাও, আগাও। হর ইবা হদ্দে ফিছে যাও। ওই, ওই। সফলতা আসলে অইয়ে দে ফিছে। হত্তুর ফিছে? 1500 বছর ফিছে সফলতা। 1500 বছর ফিছে। যত আধুনিক বানাইতো চাইবে, স্মার্ট বানাইতো চাইবে, স্টেজও ভাঙিবে, আঁডু নলও ভাঙিবে দে। কিয়র স্মার্ট বানাতে? এককালে ন আছিল। এই যেত্তে বাড়িয়ে, ওই ইতারাত্তু হইতে সুযোগ অইয়ে। এডে মসজিদত কিয়ল্লাই যা ফরেদ্দে দুই তলাত? গরমত ওডা। আওয়াজ এডে ন উনর, লাইভ ন চর। ইন ইউটিউবত নাই? এডে যা ফরে নাকি? এই, দেইক্কো না? উলামায়ে কেরামর তত্ত্বাবধান, আলেমর সামনে বইয়েরে এক্কান জিনিস শিখন, সামনাসামনি বইয়েরে এক্কান কুশল বিনিময়, মতবিনিময় গরন, ইয়ানত্তুন দূরে সরাইবল্লাই ইউটিউব, ফেসবুক ইত্যাদির মধ্যে কিছু দ্বীনর হাজ গরাইবো। ইনর দ্বারা বেশি হারাফ অদ্দে এন হইদ্দে ন। ভালা অর, হারাফ অর। ন? ন মাতের। আব্দুল্লাহ আল মারুফ ওয়াজ গরের, রসুলর শান বয়ান গরের। ও মারে এডে ফরদি দেহা দে মাইয়াফুয়া উগ্গা নাচের, অদ্দগত। কোরআন শরীফর তেলাওয়াত গরের, তেলাওয়াত চলের চলের, আতিক্কা হঠাৎ গরি দেহের দে কি কোম্পানি উগ্গার অ্যাডভার্টাইজ গরের দে মাইয়াফুয়া ঘুরের দে, শাড়ি হর ফরি যার গই। ইন্দি কোরআনর তেলাওয়াত চলের। অনর বিবেকর হাঁছে প্রশ্ন গরির দে, ব্যবসা গরদ্দে হইদ্দে ন। মানুষ অদূর ভবিষ্যতে দেইবেন, এই আলেম অলরে দঅত দি আনিবা, এইল্লা সামনাসামনি বই, কুশল বিনিময়, ইবা টোটালি বন্ধ অই যাইবোই। ওডা যা কিছু শিখা ফরে ফেসবুক, ইউটিউবত গল, আর বড় বড় মৌলভীর ওয়াজ নাই, ইন কি? বাদ দে, এত্তু ফুন, ফুনি ফুনি যেদ্দুর ফারস এদ্দুর গর, হনো মৌলভীর হাঁছে ন যাইস। এই যেত্তে কোরআনত্তুন দূরে সরাইয়ে, কোরআনওয়ালা আলেমত্তুন দূরে সরাইত ফারিবো, এবার দেইবা দে সমস্ত মুসলমান বেগ্গুন ইহুদি খ্রিস্টান বেইমানর লাথির হাট্টলে রূপান্তরিত। ইন আঁর হতা নয়। ইংরেজ অল যেত্তে 200 বছর শাসন গরিয়েরে যারগই, কিরে সাধারণ হদুন মৌলভীল্লাই ন ফারি দে, দেওবন্দ মাদ্রাসা যারা প্রতিষ্ঠা গরিগিয়ে, কাসেম নানুতবি, রশিদ আহমদ গঙ্গুহি, হুসাইন আহমদ মদনী, মৌলানা মাহমুদ হাসান দেওবন্দি, শাহ ইসমাইল শহীদ, হাফেজ জামেন শহীদ, এই সমস্ত মৌলভী উনর আন্ডারে সাধারণ মুসলমান অলে আন্দোলন গরি 16-17 বছরর স্বৈরাচার সরকার দুঁরাইয়ে দে নয়, 200 বছরর ইংরেজ সরকার বিতাড়িত গরি গিয়ে দে। দারুল উলুম দেওবন্দ মাদ্রাসার মুরব্বি অলে ইতারা চিন্তা গরিল দে কিরে, আঁরা এইল্লা হদুন মৌলভী যুন ফাডা ছিরা হঅর আদ্দে দে, তেমন উন্নত হানা ফিনা ন হাই, ডেইল হাই হাই ফন্না ফরে দে, এইল্লা হদুন মৌলভীর আন্দোলনত 200 বছরর শাসক লেজ তুলি দে যাগই ফরেদ্দে হারন কি? তৎকালীন সমস্ত গবেষণা যারা আছে, সমস্ত বুদ্ধিজীবী বেগ্গুনে গবেষণা গরি ফাইয়ে দে দুইয়ান জিনিস। এক্কান অইয়ে দে মুসলমানর বড় সম্পদ কোরআন, আর এক্কান মুসলমানর বড় সম্পদ কোরআনওয়ালা উলামায়ে কেরাম। মুসলমানর দিলত আলেম অলর আজমত, মুসলমানর দিলত আলেম অলর আন্তরিকতা, মুসলমান অলর দিলত আলেম অলর যেই মহাব্বত, আলেম অলে পজিশন বুঝি, সময় বুঝি, মুসলিম উম্মারে সতর্ক গরি হনো হামত ডাক মাইল্লে সমস্ত মানুষ বেগ্গুন এই আলেমর হতার উঅর বিশ্বাস গরি ঝাফাই ফরে। এই বিশ্বাস ইয়ানত বিশ্বাসঘাতকতা আনি দিয়া ফরিবো, বিশ্বাস ইয়ান সাধারণ মানুষত্তুন তুলি দিয়া ফরিবো। 2 নম্বর, কোরআনত্তুন দূরে সরাই দিয়া ফরিবো। তই আঁরা বেইমান অল সফল অইত ফাইজ্জুম। ইন হদ্দে হনে? ইংরেজ সরকারে। এই ইতারা প্ল্যান ইবা লইল, আমি YouTube, Facebook ইত্যাদি ঢুকাই কোরআনত্তুন দূরে সরাই দিয়ে, বিভিন্ন নাটক সিনেমার মইধ্যে চুর বানাদ্দে হারে, যিবার মুখত দাড়ি আছে ইবারে। নাটকর মইধ্যে চুর বানাদ্দে হন্নরে? দাড়িওয়ালা, ফড়িওয়ালা, জুব্বাওয়ালা, ইবারে চুর হিসাবে বানার। অভিনয় গরাদ্দে, চুরর অভিনয় গরাদ্দে ইবারে, ধর্ষকর অভিনয় গরাদ্দে ইবারে, ধর্ষণকারীর অভিনয় গরাদ্দে ইবারে। কিয়ল্লাই? হদ্দে এই নাটক সিনেমা ইন যেত্তে ছোড ফোয়া ইবা যেত্তে চাইবো, তইলে ইতে চিন্তা গরিবো দে, দাড়ি, টুফি, এই জুব্বা, ইবা নাটকত দেইক্যি দে চুর হিসাবে। ইতে যেত্তে বাইর অইয়ে, মসজিদর ইমাম সাব যেত্তে দেইবো, আমার এডিয়া চুর ইবা দে মসজিদর ইমাম সাব তার ডইল্যা। এই তার দিলর ভিতর একদম ছোডবেলা অইতে আলেমর প্রতি বিদ্বেষ যেত্তে আই যাইবো, এবার ইতে বড় অইয়েরে হইবো দে, ধর্ম শিখিবল্লাই আলেমর প্রয়োজন নাই, ধর্ম শিখিবল্লাই হনো মাদ্রাসার প্রয়োজন নাই, ধর্ম জানিবল্লাই মানিবল্লাই হনকিয়ার হাছে যা ফইত্তো নয়। ধর্ম ফেসবুকত্তুন, ইউটিউবত্তুন এত বড় বড় আলেমর ওয়াজ আছে, এত্তু চাই চাই শিইক্যুম দে। ওই আলেমত্তুন জনগণরে দূরে সরাই দিয়ে, ইন বেগ্গিন ইহুদি খ্রিস্টান বেঈমান অলর চাইল, ইতারার গভীর চক্রান্ত, যাতে গরি সাধারণ মানুষ আলেমত্তুন দূরে সরি যায়। আল্লাহ আঁরা বেগ্গুনরে কোরআন ফড়ি, কোরআনওয়ালা যারা আছে, ইতারার সংমিশ্রণে সোহবতত তাহিয়েরে বাকি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد بعدد كل داء ودواء وبعدد كل علة وشفاء. বেগ্গুনে একবার সূরায়ে ফাতেহা, তিনবার সূরায়ে এখলাস, জিয়ারতর নিয়তে আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই এলাকার যেদুক্কুন মুরুব্বি অল কবরর বাসিন্দা অইয়ে, আল্লাহ বেগ্গুনর কবররে যেন রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে। ইতারার ইসালে সওয়াব উপলক্ষে আঁরা প্রত্যেকেই একবার সূরায়ে ফাতেহা, তিনবার সূরায়ে এখলাস পাঠ গরি। বেগ্গুনে দোয়া গরন, মোহাম্মদ আব্দুল হান্নান নামর এক আল্লার বন্দা বাইরে যাইবাল্লাই চেষ্টা গরের, ভিসা এবং যাতায়াত যেন সহজ গরি দে, বেগ্গুনত্তুন দোয়া চাই। এবং মোহাম্মদ সাইফুল ইসলাম নামক এক ব্যক্তি এক্কান মামলার সমস্যাত আছে, আল্লাহ যেন সমাধান গরি দে, দোয়া চাই। এবং এই সাহেবে দাওয়াতর আম্মা, আব্বা, শ্বশুর মারা গিয়ে, আল্লাহ যেন তারার পরকালত নেজাতর ব্যবস্থা গরে। পরিবারর বেগ্গুনর সুখ শান্তির লাই বেগ্গুনে দোয়া গরি। আঁরার যারা মুরব্বি অল এন্তেকাল অইয়ে, বেগ্গুনর রফে দরজাত, এই মাদ্রাসার দিন বদিন উন্নতি তরক্কি, যত প্রয়োজন জরুরত আছে আল্লাহ যেন গায়েবত্তুন ব্যবস্থা গরি দে। এবং বিশেষ গরি আজিয়ার সভা সফল গইত্তো যাই যারা যেভাবে সহযোগিতা গইর্গে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন সার্বক্ষণিক যারা যোগাযোগ গইর্গে, সহযোগিতা গইর্গে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব গরুক। আল্লাহ মাদ্রাসারে কবুল গরুক। মাদ্রাসার উসিলায় এলাকার প্রত্যেক ঘরে ঘরে কোরআনর আমলওয়ালা হাফেজ আল্লাহ তৈরি গরি দোক। বিশেষ গরি আজিয়া যে 14 জন কোরআনর হাফেজ বাইর অইয়ে, আল্লাহর হাছে দোয়া গরি, আল্লাহ, এই 14 জন হাফেজ উনরে জগৎ বিখ্যাত 14 জন ইসলামিক স্কলার, বড় আলেম হিসাবে কবুল গরের। আল্লাহ তারার উসিলায়, তারার হেফজ গরিগে দে হাফেজ অওয়ানির উসিলায় মাদ্রাসার যত প্রয়োজনীয় পদক্ষেপ আছে, প্রয়োজন আছে, জরুরত আছে, আল্লাহ বেগ্গিন যেন বাস্তবায়ন গরে, পরিপূর্ণ গরে, বেগ্গুনে দোয়া গরিবা। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, বাইতুল করিম মাদ্রাসার সালানা জলসা বার্ষিক সভারে কবুল ফরমা। আয় আল্লাহ, যেদিক্কিন বয়ান অইয়ে, আঁরা প্রত্যেকরে সেই মোতাবেক আমল গরিবার তৌফিক দান ফরমা। ইয়া আল্লাহ, আঁরা যারা হাট্টেন্নি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই। অন্ধকার কবরর মইধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, আঁরার মুরব্বি অল, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী যারা অন্ধকার কবরত শায়িত আছে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই মাদ্রাসারে কবুল ফরমান আল্লাহ, এই মাদ্রাসারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ব্যবস্থা গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যে সমস্ত হাফেজ অলরে আজিয়া দস্তারে ফজিলত প্রদান গরা গিয়ে, আয় আল্লাহ, প্রত্যেক জনরে হক্কানি রব্বানি আলেম হিসাবে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা হাট্টেন্নি আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাট্টেন্নি আঁরার ভিতর অনেকে কর্জদার। আয় আল্লাহ, কর্জত বাজি গিয়ে এহন আদায় গরিত ন ফারের। ফতিদারে বারবার টেলিফোন গরের। রাতিয়া ঘুম যাইতে গেলে বিছানার মইধ্যে চোগর ফানিয়ে বালুশ ভিজি যায়। এই কর্জত্তুন, ঋণত্তুন কেনে মুক্ত অইবো? আয় আল্লাহ, যেদুক্কুন বন্দা এইল্যা কর্জর মইধ্যে বাজি গিয়ে পরিশোধ গরিত ন ফারের, ও আল্লাহ, অনে তারারে কর্জ পরিশোধ গরিত তারে ফান তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মাইয়্যের সুন্নত তরিকায় বিবাহ শাদির ব্যবস্থা ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাট্টেন্নি, ইয়া আল্লাহ, অনে দয়া গরি আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ লাগে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলে হাট্টেন্নি, কোরআনর হাফেজ অলে হাট্টেন্নি, জাতির শ্রেষ্ঠ সন্তান ওলামায়ে কেরাম অলে হাট্টেন্নি। ইয়া আল্লাহ, অনে দয়া গরি আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উছিলায় আঁরার দোয়া মুনাজাতরে কবুল ফরমা। সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমা। আমিন। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমা। বিশেষ গরি ফিলিস্তিনর মজলুম মুসলমান অলরে সাহায্য ফরমন আল্লাহ। বেঈমান কাফের অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমা। আয় আল্লাহ, হেদায়ত ন তাইলে আসমানি ফয়সালা নাজিল ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত, হন জাগাত মইধ্যে ন জানি। ইয়া আল্লাহ, অনে দয়া গরি যেদিন দুনিয়াত্তুন যাইয়ুম মুই খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ইয়া আল্লাহ, যেই মসজিদত বইয়েরে আঁরা দোয়া গরির, এই মসজিদখানর সংস্কারর হাজ চলের তৃতীয় তলাত, যত জিনিস লাগে, সমস্ত জিনিস গায়েবত্তুন ব্যবস্থা গরি দন আল্লাহ। এলাকার মানুষ অলরে মসজিদমুখী গরি দন আল্লাহ। ইয়া আল্লাহ, মসজিদর প্রতিষ্ঠা লগ্ন অইতে ধরি যারা খেদমত গরি গিয়ে, কবরর বাসিন্দা অই গিয়ে, কবররে জন্নতর বাগান বানাই দন আল্লাহ। যারা বর্তমান খেদমত গরের, আয় আল্লাহ, সভাপতি সেক্রেটারি হিসাবে নয়, মসজিদর খাদেম হিসাবে কবুল ফরমা। অনর ঘরর খাদেম হিসাবে কবুল ফরমা। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম মুই, মৃত্যুর বিছানাত উগ্গা মুচকি হাসি দি, কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ আয় আল্লাহ, এলাকার চতুর্পাশে যেতুক্কুন মা বইন অলে হাত টাইন্যে, বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ, নেককার দিনদার বানাই দঅ। আয় আল্লাহ, যেতুক্কুন মাইনষে সভা উপলক্ষে দোয়া চাইয়ে, প্রত্যেকর নিজ নিজ মুবাহ হাজাত পুরা ফরমান আল্লাহ। وصلى الله تعالى على خير خلقه محمد وأصحابه أجمعين. سبحان ربك رب العزة عما يصفون.